హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హనుమా ట్రక్ బ్లాగ్స్. ఈరోజైతే ఇది టాటా బండి టిప్పరు 10 వీలు. ఈ బండిది ఇంజిన్ అయితే అంతా డిస్మాంటిల్ చేసి రిపేర్ చేయడం జరిగింది. ఈ బండికైతే మొత్తం వర్క్ అంతా అయిపోయింది అప్పుడే. అందుకనే మీకు వీడియో. ఈయన మెకానిక్ వచ్చేసి బళ్ళారి లారీ టర్మల్లో ఉంటాడు. పేరు వరి భాష. ఈయన ఫ్రెండ్ కూడా ఉన్నాడు ఇంకోరు. వీళ్ళిద్దరు వర్క్ చేస్తున్న సూపర్ మెకానిక్స్ ఫ్రెండ్స్. ఎవరికన్నా మీకు వర్క్ చేయాలిగా, బండి ఏమైనా రిపేర్ ఉంటే బళ్ళారిలోనా మాకు కామెంట్లో కామెంట్ చేయండి ఫ్రెండ్స్. వాళ్ళైతే రిఫండ్ చేయడం జరుగుతుంది. సబ్స్క్రైబ్ హనుమా ట్రక్ బ్లాగ్స్.